హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ కళ్యాణి మాతాజీ, మీరు కోహోస్ట్ మాతాజీ. ఇప్పుడు హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 8వ అధ్యాయం అక్షర బ్రహ్మ యోగము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. అక్షర బ్రహ్మయోగము భగవత్ ప్రాప్తి అని కూడా ఈ అధ్యాయానికి పేరు. సో ప్రతి అధ్యాయానికి ఒక యోగం అని పేరు, ఏదో ఒక యోగం అని చెప్తారు. యోగా అంటే కనెక్షన్ విత్ గాడ్ అని చెప్తున్నాము. యోగా ప్రతి అధ్యాయానికి యోగము అని ఎందుకు అంటాము అంటే, ప్రతి అధ్యాయంలో కూడా ఈ భగవంతుడితో కనెక్షన్ ఏర్పరచుకునే విధానం ఏమిటో కనీసం ఒక్క శ్లోకంలో అయినా చెప్పబడుతుంది. యూజువల్గా ఒక శ్లోకం కంటే ఎక్కువ శ్లోకాల్లోనే ఉంటుంది, కనీసం ఒక శ్లోకంలో అయినా ఉంటుంది ఏ రకంగా భగవంతుడితో కనెక్షన్ పెట్టుకోవచ్చు అనేది. కాబట్టి అందుకని ప్రతి అధ్యాయానికి కూడా యోగా అనే పేరు రావటం జరిగింది. సో ఇది అక్షర బ్రహ్మ యోగము. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. కిం తద్బ్రహ్మ, కిం అంటే ఏమిటి అని అర్థం. ఆ తత్, ఆ బ్రహ్మం అంటే ఏమిటి. కిం అధ్యాత్మం, ఆ అధ్యాత్మం అంటే ఏమిటి. కిం కర్మ, కర్మ అంటే ఏమిటి. పురుషోత్తమ అంటూ భగవంతుడిని సంబోధిస్తూ, అధిభూతం చ, మరియు అధిభూతం అంటే కిం ప్రోక్తం, ఏమిటో ప్రోక్తం చెప్పు. అధిదైవం కిం ఉచ్యతే, అధిదైవం ఏమిటో కూడా వివరించు అంటున్నాడు. సో 5 విషయాలు ఏమిటి అని అడుగుతున్నాడు. ఏమిటి? బ్రహ్మం అంటే ఏమిటి, అధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటి వివరించు అని 5 విషయాలను ప్రశ్నలు వేశాడన్నమాట. ఇంకా అడుగుతున్నాడు ఏమని, అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో అధియజ్ఞం అంటే ఏమిటి, యజ్ఞ ప్రభు ఎవరు, దేహేస్మిన్ ఈ దేహంలో
ఎలా ఉంటాడు? మధుసూదన, మధు అనే రాక్షసుని సంహరించిన వారు కాబట్టి శ్రీకృష్ణుడికి మధుసూదన అనే పేరు వచ్చింది. ప్రయాణ కాలే కాబట్టి అది యజ్ఞం అంటే ఏమిటి? ఆ యజ్ఞ ప్రభువు అనేవాడు ఈ దేహంలో ఎలా ఉంటాడు? ఇంకొక 2 ప్రశ్నలు. ఇందాక 5 ప్లస్ ఇప్పుడు 2 7 ప్రశ్నలు. ప్రయాణకాలే చ కథం అంటే ప్రయాణకాలం అంటే ఏమిటి? లాస్ట్ మినిట్‌లో వెళ్ళిపోయేటప్పుడు కూడా కథం ఏ విధంగా జ్ఞేయోసి తెలుసుకుంటాడు? నియతాత్మభి అంటే ఇలా నియమబద్ధమైనటువంటి యోగంలో భక్తి మార్గంలో ఉన్నవాడు లాస్ట్‌లో ఏ రకంగా నిన్ను తెలుసుకుంటాడు అని ఇక్కడ మళ్ళీ ఈ ప్రశ్నలు అడిగాడు. ఇందాక ఒక 5 ఇప్పుడేమో మళ్ళీ యజ్ఞప్రభువు ఎవరు? అతని ఏ విధంగా ఈ శరీరంలో ఉంటాడు? భక్తిలో నిమగ్నమైన వాళ్ళు, భక్తి మార్గంలో ఉన్నవాళ్ళు ప్రయాణ కాలంలో అంటే మరణ సమయంలో కథం జ్ఞేయోసి ఏ రకంగా నిన్ను తెలుసుకుంటారు అని చెప్పి ఇక్కడ కూడా ఇంకో 3 ప్రశ్నలు అడిగాడు. దానికి భగవంతుడు సమాధానం చెప్తున్నారు. ఏమని? ఓకే. సో మాతాజీ అటెండెన్స్ పోస్ట్ చేశారు మన కళ్యాణి మాతాజీ. దయచేసి అందరూ అటెండెన్స్ ఫిలప్ చేయండి. హరే కృష్ణ. సో ఈ ప్రశ్నలన్నిటికీ భగవంతుడు ఏం సమాధానం ఎలా చెప్తున్నారో చూద్దాం. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మముచ్యతే భూతభావోద్భవాకరో విసర్గ కర్మ సంహితః. అక్షరం బ్రహ్మ పరమం అంటే నాశనం లేనటువంటి ఎంతో దివ్యమైనటువంటి జీవుడు బ్రహ్మము అని చెప్తారు. ఆ తర్వాత ఆత్మ యొక్క నిత్య స్వభావం ఆధ్యాత్మము అని అంటారు. సో ఆత్మ స్వభావం ఏమని చెప్పుకున్నాం? ఆత్మ అంటే ఏమిటని ఎవరైనా అడిగితే డెఫినేషను మనం ఏం చెప్పొచ్చు అనుకున్నాము? ఎవరైనా ఆత్మని ఎలా ఏ రకంగా నువ్వు ఆత్మను నిర్వచిస్తావు అని అడిగితే సచ్చిత్తానంద అని ఒక మాట చెప్పచ్చు. సత్ ఎప్పటికీ మార్పు లేకుండా ఉండేది. చిత్ ఆ ఆత్మతత్వాన్ని అర్థం చేసుకున్నటువంటి జ్ఞానం. ఆనంద ఎప్పుడైతే ఈ ఆత్మతత్వాన్ని మనం చక్కగా తెలుసుకోగలుగుతామో వచ్చేటటువంటిది ఏమిటి అంటే ఆనందం. అది ఎలాంటి ఆనందం అంటే మరి ఏ కష్టం ఈ భౌతిక ప్రపంచంలో ఏ విషయం కూడా కష్టం అని మనకు అనిపించకుండా చెయ్యగలిగేటటువంటి ఆనందం అన్నమాట. అది ఎప్పటికీ తరిగిపోని చెరిగిపోని ఆనందం, నిత్యానందం, బ్రహ్మానందం, దివ్యానందం అంటూ దీనిని మనం చెప్పుకున్నాం. సో ఈ సత్ చిత్ ఈ సత్ శాశ్వతమైనటువంటిది. అది దాని యొక్క తత్వం తెలుసుకోవడం జ్ఞానం. అప్పుడు వచ్చేది ఆ రకమైన ఆనందం. సో ఆత్మ యొక్క నిత్యతత్వం నిత్యమైనది, సత్యమైనది. అజో నిత్య శాశ్వతోయం పురాణో అని మనం ఆత్మ లక్షణాలను 2nd చాప్టర్లో చూసాం. 2nd చాప్టర్లో ఇంకా వేరే ఆత్మతత్వం అంతా వస్తుంది, ఇంకెక్కడ రాదు అని చెప్పుకున్నాం. సో అక్కడ అజో నిత్య శాశ్వతోయం పురాణం. అజో పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది అని ఆత్మతత్వం గురించి లక్షణాలు చెప్పుకున్నాం. అందుకని ఆత్మ శాశ్వతమైనది, నిత్యమైనది కాబట్టి ఆత్మ యొక్క నిత్య స్వభావాన్నే ఆధ్యాత్మము అంటారు. కాబట్టి ఆత్మతత్వమే ఆధ్యాత్మము. ఆత్మను తెలుసుకోగలగటం. సమస్త జీవుల ఉత్పత్తికి ఇకపోతే కర్మ అంటే ఏమిటి అని 3వ ప్రశ్న అడిగారు. దానికి సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ
అంటే ఈ జీవులన్నీ పుట్టడానికి వాళ్ళు ఏ కర్మలైతే కారణం అయ్యాయో అదే కర్మ. అంటే మరి మనం చెప్పుకున్నాం, పనులు చేస్తే కర్మబంధాలు చుట్టుకుని ఆ కర్మబంధాలను అనుసరించి నెక్స్ట్ జన్మ వస్తుంది అని. అయితే ఏ రకంగా కర్మబంధాలు మరి నెక్స్ట్ జన్మ రాకుండా బయటపడాలి, మోక్షం రావాలి అంటే ఏం చెయ్యాలని చెప్పుకున్నాము? కర్మయోగంలో కర్మ ఎలా చేయాలని చెప్పుకున్నాము? ప్రతిఫలాపేక్ష లేకుండా కర్మను చేయడము. కర్మ చేయడం వరకే ఆలోచించి, మరి తరువాత ప్రతిఫలం అనేది దాని మీద ఆసక్తి లేకుండా అని మనం చెప్పుకున్నాం. కాబట్టి కర్మ అంటే ఏమిటి అంటే, ఇలా నెక్స్ట్ జన్మ రావడానికి కారణమైనటువంటి పనులు. అవన్నీ గూడా కర్మలు. అదే మనం ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు అకర్మ అవుతుంది. ఎందుకంటే బంధాలు చుట్టుకోనప్పుడు ఇక అది మామూలు కర్మ కింద రాదు, పని చేసినా గూడా. అందుకని పని చేసినా గూడా బంధాలు అంటుకోవడం లేదు కాబట్టి దానినప్పుడు అకర్మ అని అంటారు. అయితే ఆ ప్రతిఫలాసక్తితో చేసినప్పుడు మంచి పనైనా సరే బంధాలు ఏవో ఒకటి మంచి బంధాలే అంటుకోవచ్చు, బట్ అంటుకుంటాయి. మంచి జన్మ రావచ్చు, బట్ జన్మ అనేది కారణం వస్తుంది. కాబట్టి అలాంటి పనులు ప్రతిఫలాపేక్షతో చేసినప్పుడు ఇంకొక జన్మకు కారణమైనటువంటి పనులు కర్మలు. అధిభూతం క్షరో భావః పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర. అధిభూతం క్షరోభావ అంటే శరీరం ఆ, మరి నిరంతరం మార్పు చెందే మన మన శరీరం ఏ రకంగా అయితే ఇప్పుడు మార్పు చెందుతుందో అంతే కదా. మరి శరీరం ఒకేలాగా ఉండదు. పుట్టినప్పుడు చిన్నగా ఉంటాం, తర్వాత కొంచెం పెరుగుతాం, బాల్యం, ఇంకా పెరిగితే కౌమార్యం, తర్వాత యవ్వనం, తర్వాత వృద్ధాప్యం, ఇలా దశలు ఉన్నాయి. శరీరాన్ని మారిపోతూ ఉంటుంది. అదే రకంగా భౌతిక ప్రకృతి కూడా మారిపోతూ ఉంటుంది మరి రకరకాలుగాను. సో శరీరంలాగా నిరంతరం మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతమని అంటారు. సో అడిగాడు కదా, కర్మ అంటే ఏమిటన్నాక అధిభూతం ఏమిటి, అధిదైవం అంటే ఏమిటి అని ఇంకో 2 అడిగాడు ఫస్ట్ శ్లోకంలో. సో ఇక్కడ ఆ రెండిటికి ఈ శ్లోకంలో సమాధానం చెప్తున్నాను. శరీరంలాగా ఎప్పుడు మార్పు చెందే ఈ భౌతిక ప్రకృతే అధిభూతము. ఇకపోతే అధిదైవం అంటున్నారు అంటే ఏమిటి? సూర్య చంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుడి విరాట్ స్వరూపమే అధిదైవము. సో సమస్తం ఆయన యొక్క విరాట్ స్వరూపంలో అన్నీ ఉన్నాయి. ఈ విశ్వం సృష్టించినప్పుడు సమస్తం సూర్య చంద్రులు అందరి దేవతలుతో సహా భగవంతుడు విరాట్ స్వరూపం అని ఒక భగవంతుడి స్వరూపం, అదే అధిదైవము. ప్రతి దేహంలో అంతర్యామి రూపంలో అంటే పరమాత్మ రూపంలో ఉండే అధి యజ్ఞాన్ని యజ్ఞప్రభువును నేనే. అడిగాడు కదా, యజ్ఞప్రభువు అంటే ఎవరు, అతను ఎక్కడ శరీరంలో ఎలా ఉంటాడు అని అడిగాడు. సో యజ్ఞప్రభువు నేనే, అధి యజ్ఞాన్ని. ఎక్కడున్నాను అంటే ప్రతి దేహంలో పరమాత్మ రూపంలో అంతర్యామి రూపంలో ఉన్నాను అని చెప్పారు. సో ఈ మొత్తం 7 ప్రశ్నలకి ఇక్కడ సమాధానం చెప్పారు. బ్రహ్మం అంటే ఏమిటి? ఫస్ట్ 5 ఫస్ట్ శ్లోకంలో అడిగాడు. సో బ్రహ్మం అంటే ఏమిటి? నాశనరహితం అంటే నాశనం లేని దివ్యమైన జీవుడు అంటే ఆత్మ. దానికి నాశనం లేదు అని చెప్పుకున్నాం. జీవుడు అంటే శరీరం కాదు, మనం ఈ బాడీ కాదు, ఆత్మ అన్నది సెకండ్ చాప్టర్లోనే నేర్చుకున్నాం. సో జీవుడు అంటే నాశనం లేదంటే ఇదేమిటి, మనందరం నాశనం లేకుండా ఉండగా ఎప్పటికప్పుడు అందరూ పుట్టిన వాళ్ళంతా పోవాలి కదా అని డౌట్ రావచ్చు. ఇక్కడ జీవుడు అంటే ఆత్మ అని. సో నాశనరహితమైన దివ్యమైన ఆత్మ జీవుడే బ్రహ్మము. అంటే ఆ తత్వం నాశనం లేని ఆ నిత్యమైనటువంటి ఆత్మతత్వం. ఆధ్యాత్మం అంటే
ఆ ఆత్మ యొక్క నిత్య స్వభావం. మళ్ళీ ఇక్కడ జీవుడు అంటున్నారు. జీవుడు అంటే మళ్ళీ ఆత్మ యొక్క నిత్య స్వభావము అని. అంటే సచ్చిత్తానంద, మార్పు లేనిది, ఎప్పుడూ ఉండేది భగవదంశ కాబట్టి అది ఆధ్యాత్మం. కర్మ అంటే ఏమిటి? దేహోద్భవానికి సంబంధించిన కార్యం. అంటే ఈ దేహం రావడానికి కారణమైన కర్మ. ఈ జన్మ మనకొచ్చింది అంటే పూర్వజన్మలో మనం చేసినటువంటి పనుల రిజల్ట్‌గా మనకి ఈ జన్మ వచ్చింది. కాబట్టి అలాంటి పనులు మళ్ళీ దేహం రావడానికి కారణమైన పనులనే కర్మ అంటారు. అధిభూతం అంటే ఏమిటి? అంటే ఈ భౌతిక జగత్తు, భౌతిక ప్రకృతే అధిభూతము. అది దైవము అంటే సర్వదేవతలను కూడి ఉన్న భగవంతుడి విశ్వరూపము. అది యజ్ఞం అంటే యజ్ఞప్రభు ఎవరు అంటే పరమాత్మ. ఈ అధియజ్ఞం ఈ ఎక్కడ ఉంటారు అంటే మరి పరమాత్మ ప్రతి జీవి హృదయంలో ఉన్నారు. ఇక లాస్ట్ ప్రశ్న, మరణ సమయంలో ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః అన్నారు. అంటే ప్రయాణకాలం మరణ సమయంలో కథం ఏ విధంగా జ్ఞేయోసి ఈ భక్తి మార్గంలో జ్ఞేయోసి తెలుసుకుంటాడు, నియతాత్మభి ఈ భక్తి మార్గంలో నియమబద్ధంగా ఉన్నవాడు అని అడిగారు. సో చివరి సమయంలో భగవంతుణ్ణి ఏ రకంగా స్మరించాలి అంటే ఈ స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా లాస్ట్ మినిట్లో కూడా మనం భగవంతుణ్ణి స్మరించగలుగుతాము అని ఇక్కడ ఈ ప్రశ్నలన్నిటికీ మళ్ళీ ఇచ్చిన సమాధానాలు చూస్తున్నాం. 8 ప్రశ్నలకి. సో భగవంతుణ్ణి ఎలా లాస్ట్ మినిట్లో మనం తెలుసుకోవాలి అంటే ఈ జీవితకాలం అంతా కూడా ఈ అభ్యాసం, ఈ ప్రాక్టీస్ చేసినప్పుడు మనం చివరిలో కూడా భగవంతుణ్ణి తెలుసుకోగలుగుతాము అంటున్నారు. అంతకాలే చ మామేవ స్మరన్ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. సో ఇవన్నీ ఇంపార్టెంట్ శ్లోకాసే, ఇది కూడా ఒక ఇంపార్టెంట్ శ్లోక. అంతకాలే చ మామేవ, అంతఃకాలం చివరి సమయంలో కూడా కూడా మామేవ నన్నే స్మరన్ముక్త్వ స్మరిస్తూ ముక్త్వ వదిలితే కళేవరం శరీరాన్ని చివరి నిమిషంలో కూడా నన్నే స్మరిస్తూ ఈ దేహాన్ని వదిలితే, ఈ దేహాన్ని వదిలినప్పుడు యః ప్రయాతి సమద్భావం, వాళ్ళు ఎవరైతే ఇలా నన్ను స్మరిస్తూ లాస్ట్లో దేహాన్ని వదులుతారో వాళ్ళు ప్రయాతి పొందుతారు, సమద్భావం నా యొక్క భావాన్నే పొందుతారు. యాతి ఇందులో నాస్త్యత్ర ఏమాత్రం లేదు సంశయం, ఇందులో సందేహమే లేదు. అంటే తప్పనిసరిగా నన్ను పొందుతారు. ఎప్పుడు? జీవితంలో చివరి సమయంలో కేవలం నన్నే స్మరిస్తూ ఈ శరీరాన్ని విడిచిపెట్టిన వాళ్ళు నా భావాన్ని పొందుతారు. మద్భావం నా భావాన్ని ప్రయాతి పొందుతారు. యాతి నాస్త్యత్ర సంశయ, ఇందులో సంశయం వేరే సందేహమే లేదిక అంటున్నారు అన్నమాట. ఇక ఇలా నన్ను స్మరిస్తూ వదిలినవాడు నా భావాన్ని పొందుతాడు తప్పనిసరిగా, ఇందులో డౌటే లేదు అని చెప్తున్నారు. ఇక్కడ భీష్మ పితామహుడు మరి ఆయన లాస్ట్లో మనం ఇంతకు ముందు కూడా చూసాం. చివరి సమయంలో ఆయన ఉత్తరాయణం కోసం ఎదురు చూస్తూ విష్ణు సహస్రనామాన్ని జపిస్తూ మరి భగవత్ సమక్షంలో ఆయన ప్రాణాలను వదిలారు. సో ఎవరైతే నన్ను స్మరిస్తూ లాస్ట్లో శరీరాన్ని వదులుతారో దాంట్లో డౌటే, నన్ను పొందుతారు తప్పనిసరిగా, ఇందులో సందేహం లేదు. సో అంటే చివరి సమయం అంటున్నారు కదా, మరణ సమయంలో భావన ఏమిటి అంటే యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. యం వాపి స్మరన్ భావం అంటే ఏ భావాలతో త్యజత్యంతే కళేవరం, ఈ కళేవరం అంటే ఈ శరీరాన్ని త్యజించడం, వదిలిపెట్టాము,
ఏ ఏ భావాలతో ఈ శరీరాన్ని వదిలిపెడతామో తమేవైతి దానికి తగ్గ అవి కౌంతేయ సదా తద్భావ భావిత ఆ భావాలకు తగ్గ స్థితి పొందుతారు అని చెప్తున్నారు. మనిషి చివరి సమయంలో ఏ భావాలతో ఈ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితే పొందుతాడు. అంటే దాని అర్థం ఏంటి అన్నది ఇక్కడ మనకి ఒక స్టోరీలో చూపిస్తారు. భాగవతంలో ఒక స్టోరీ ఉంది. ఏంటి అంటే భరత మహాముని అని, భరతుడని ఒక రాజు ఉండేవాడు. ఆయన మరి చాలా ఒక ఈ ఏమంటారు మన ఈ ఆధ్యాత్మిక మార్గంలో మరి మోక్ష సాధన చేయాలని చెప్పేసి ఆయన రాజ్యాన్ని సమస్తాన్ని వదిలేసి ఆయన అరణ్యానికి వెళ్ళి తపస్సులు ఇవి చేసుకోవడం ప్రారంభించాడు. ప్రారంభించి ఆధ్యాత్మిక మార్గంలో ఉంటూ ఆల్మోస్ట్ పరిపూర్ణత్వం సాధించే స్టేజ్కి వచ్చారు. ఇలా ఉండగా ఒకరోజు ఆయన ఈ అరణ్యంలో ఒక పులి ఒక లేడీని తరుముకుంటూ రావడం, అది చివరికి అక్కడికి వచ్చి అక్కడ ఒక చిన్న లేడీని ప్రసవించి చనిపోవడం జరుగుతుంది. అయితే అప్పుడు ఈ ముని ఆ చిన్న లేడీని తీసుకొచ్చి దానికి సపర్యలు చేసి కొంచెం దానికి సహాయపడి దానిని జాగ్రత్తగా చూసుకోవడం జరిగింది. సో దాన్ని చూసుకుని కావాల్సింది ఇచ్చి అలా ఊరుకోకుండా ఆయన మెల్లగా ఇంకా దాని మీద రాగాన్ని పెంచుకోవడం జరిగింది. ఇక ఆ లేడీ గురించి ఎక్కువగా ఆలోచించడం ప్రారంభించారు. అయితే ఒకరోజు అలా కొంచెం ఆయన తన యొక్క సాధనలో కూడా తేడా వచ్చింది ఈ లేడీ మీద అనురాగంతో. ఒకరోజు ఈ లేడీ ఎటో వెళ్ళి ఎంతసేపటికి రాలేదు. రాకపోయేసరికి ఆయన దాన్ని వెతుక్కుంటూ వెళ్ళి పాపం ఒక లోయలో పడి మరణించడం జరిగింది. సో చనిపోయేటప్పుడు ఆ లేడీని గురించే ఆలోచిస్తూ ఉన్నారు కాబట్టి ఆయనకి నెక్స్ట్ జన్మలో కూడా ఒక లేడీలాగా పుట్టడం జరిగింది. పుట్టి ఆయన యొక్క తపస్సులు ఇవన్నీ చేసిన ఫలితంగా ఆయన పూర్వజన్మ గుర్తుండి ఆయన అక్కడ అరణ్యంలో మునులు వాళ్ళు ఉండే చోటే ఉంటూ వాళ్ళు యజ్ఞాలు అవి చేసుకున్నప్పుడు అందులో వేసిన ఆకులు అవన్నీ కూడా ప్రసాదంలాగా తీసుకుంటూ ఆయన ఆ జీవితాన్ని కంప్లీట్ చేశారు లేడిగా. ఆ తర్వాత మళ్ళీ ఇంకొక మానవ జన్మ ఎత్తి ఆ జన్మలో ఇక అప్పుడు ఆయన రాగద్వేషాలకు అతీతంగా ఉంటూ మరి అలా ఉండటమే మనం చూసాం. ఏది సమత్వం ఉండాలి కర్మయోగంలో అని చూసాం కదా. ఏది చేసినా కూడా మరి అంటే ఆ సమత్వంతో ఉండాలి అన్నది. సో ఆయన మనం ఇప్పుడు భక్తి యోగంలో చూస్తాము శుద్ధ భక్తుల లక్షణాలు, జ్ఞానయోగంలో స్థిత ప్రజ్ఞుల లక్షణాలను చూస్తాం. అంటే సమత్వం, ఏది వచ్చినా కష్టమైన సుఖమైన మరి లాభమైన నష్టమైన సంతోషమైన దుఃఖమైన ఏదైనా రియాక్షన్ లేకుండా మనం ఉండగలిగినప్పుడు అంటే సమత్వము. మామూలు భాషలో జడత్వం అని కూడా అంటే వీడికి రియాక్షనే లేదు, నిర్లిప్తంగా ఉన్నాడు అంటూ ఉంటారు. కానీ ఆ రియాక్షన్ లేకుండా ఉండే స్టేజి ఆయన ఆ జన్మలో అది కంప్లీట్గా ఈ రాగద్వేషాలకు అతీతంగా ఉంటూ అది చివరికి ఆ జన్మలో ఆయన పరిపూర్ణతను మోక్షాన్ని సాధించారు. సో ఇక్కడ మనం నేర్చుకున్నది ఏంటంటే లాస్ట్లో ఏ భావాలతో శరీరం వదిలితే ఆ భావాలకు తగ్గ స్థితి. లేడీని గురించి ఆలోచిస్తూ మరణించబట్టి ఆయన లేడీగా పుట్టడం జరిగింది అన్నది. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. కాబట్టి అన్ని కాలాల్లోనూ నన్ను స్మరిస్తూ యుద్ధం చెయ్యి. మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని మయ్యర్పిత నాకు అర్పించినట్లయితే మామే వైశ్యస్య అంటే నన్నే చేరుకుంటావు.
అసంశయం, ఇందులో సందేహమే లేదు. కాబట్టి నిరంతరం ఎప్పుడు నన్ను స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధం చెయ్యి అని ఇక్కడ అర్జునుడికి చెప్తున్నాడు. మామనుస్మర యుధ్యచ, నన్ను స్మరిస్తూ యుద్ధం చెయ్యి. ఎప్పుడు మనసులో నన్ను స్మరిస్తూ. అంటే పైకి స్మరిస్తూ ఉండకపోయినా భగవంతుడిని మనసులో అట్లా స్థిరపరచుకుని, అంటే ఇప్పుడు మనం ఉన్నామంటే మనకిష్టమైన వాళ్ళని వాళ్ళ పేర్లు ఎప్పుడూ చెప్పకుండా చెప్తూ పైకి చెప్పకపోయినా మనస్సులో ఇప్పుడు మన తల్లిదండ్రులు అవ్వనివ్వండి, మన కుటుంబ సభ్యులు అవ్వనివ్వండి, వాళ్ళెప్పుడు మన మనస్సులో ఉంటారు. వాళ్ళ పక్కనే మనం ఎప్పుడూ ఉండకపోవచ్చు. వాళ్ళ పేరు ఎప్పుడూ నోటితో చెప్తూ ఉండకపోవచ్చు. కానీ వాళ్ళు మన మనస్సులో ఎప్పుడూ ఉన్నారు. అలాగే భగవంతుణ్ణి అదే భక్తి భావంతో, మన భక్తి అంటే ప్రేమ, గౌరవాలు. కాబట్టి అదే భక్తి భావంతో భగవంతుణ్ణి కూడా మనస్సులో ఉంచుకోవడమే నిరంతరం నన్ను స్మరించడం అంటే, ఎప్పుడూ భగవంతుణ్ణి మనసులో ఉంచుకోవడం. అలా ఉ అలా ఉంటూ నిరంతరం నన్ను స్మరిస్తూ అంటే అది నీ కర్తవ్యమైన యుద్ధం చెయ్యి అని అర్జునుడు చెప్తాడు. కాబట్టి నీ డ్యూటీ ఏమిటి ఇక్కడ? యుద్ధం చేయడం. అలా చెయ్యి. మనందరికీ ఎలా అర్థం చేసుకోవాలంటే ఈ మాటని, మన కర్తవ్యం ఏమిటి? మన యొక్క జీవితంలో, జీవన పోరాటంలో మన యొక్క యుద్ధాన్ని సాగించాలి. మరి లైఫ్ ఒక స్ట్రగుల్ అనుకుంటూ ఉంటాం గదా! మన జీవన పోరాటాన్ని గూడా నిత్యము భగవంతుడిని మనసులో పెట్టుకుని మనం సాగించాలి అని చెప్పి అర్థం. మనస్సును, బుద్ధిని నాకర్పించినట్లయితే నువ్వు తప్పకుండా అసంశయం, నిస్సందేహంగా మామే వైశ్యస్, నన్నే చేరుకుంటావు అని చెప్తున్నారు. సో, నిరంతరం నన్ను స్మరిస్తూ యుద్ధం చెయ్యి, మనసును, బుద్ధిని ఈ రకంగా నా మీద నిలిపావంటే నువ్వు నిస్సంశయంగా నన్ను పొందుతావు. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. ఈ అభ్యాస యోగంలో గనక నువ్వు యుక్తుడివైతే, ఇలాంటి ప్రాక్టీస్‌లో గనక చేస్తూ, ఇలాంటి సాధన చేస్తూ ఆ యోగంలో యుక్తుడివైతే, ఎలాంటి సాధన? మనసును, బుద్ధిని నా మీద నిలిపి నన్ను స్మరిస్తూ నిత్యము. అంటే అది. సో, భగవంతుడిని ఎప్పుడూ గూడా మనస్సులో అయినా సరే స్మరిస్తూ ఆయన్ని మనస్సులో నిలుపుకొని మనస్సుని, బుద్ధిని ఆయన మీద పెట్టగలిగినప్పుడు. అంటే దాని అర్థం ఏమిటో ఎగ్జాంపుల్ కూడా చెప్తున్నాం. మన పిల్లలు, మన తల్లిదండ్రులు, కుటుంబ సభ్యులు వాళ్ళ పక్కన ఎప్పుడూ లేకపోయినా వాళ్ళు మన మనసులో స్థిరంగా ఎప్పుడూ ఉంటారు. మనకెవరైతే ఇష్టమో వాళ్ళెప్పుడూ మన మైండ్‌లో వాళ్ళ గురించి ఆలోచన ఉంటూనే ఉంటుంది. సో, అలా భగవంతుడి పట్ల కూడా ఆ ప్రేమతో, గౌరవంతో ఆయన్నెప్పుడు మనసులో నిలుపుకుని, నువ్వు సర్వేషు కాలేషు, అన్ని కాలాల్లోనూ మామనుస్మర యుధ్యచ, నన్ను స్మరిస్తూ యుద్ధం చేస్తే మనసును, బుద్ధిని ఈ రకంగా నా మీద పెడితే నిస్సందేహంగా నన్ను పొందుతావు. సో, ఇలాంటి యోగంలో మనసును, బుద్ధిని ఎప్పుడూ నా మీద పెట్టి ఇలాంటి యోగంలో గనక నువ్వు ఉన్నట్లయితే, మనసును ఎల్లప్పుడూ నా మీద, నా నామస్మరణలో నిలిపి ఈ మార్గంలో నుంచి తప్పుకోకుండా చేతసాన్ అన్యగామిన, వేరే మార్గంలోకి వెళ్ళకుండా ఇదే మార్గంలో ఉంటూ నన్ను పరమం పురుషం దివ్యం, సో ఈ దివ్యమైన పరమ పురుషుణ్ణి యా యాతి పార్థాను చింతయన్, ఈ ఎవరైతే ఎప్పుడు ఇలా ధ్యానిస్తూ ఈ పరమ పురుషుణ్ణి గురించి మనస్సులో పెట్టుకుని ఆయన్ని ధ్యానిస్తూ ఉంటారో, పార్థ అనుచింతయన్, ఎప్పుడు భగవంతుడిని ఈ రకంగా ధ్యానించే వాళ్ళు యాతి, నన్ను తప్పకుండా పొందుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తారు. మనసుని ఇలా ఎల్లప్పుడూ నా నామంలో నిలిపి ఈ మార్గంలో నుంచి తప్పుకోకుండా, అంటే ఒకరోజు చేసి ఒకరోజు కాకుండా ఈ మార్గంలో నుంచి తప్పుకోకుండా నన్ను భగవంతుడిగా ధ్యానించే వాళ్ళు ఖచ్చితంగా నన్ను చేరుకుంటారు అని చెప్పి చెప్తుంది. సో, భగవంతుడిని ధ్యానిస్తే తప్పనిసరిగా నన్ను చేరుకుంటారు ఈ మార్గం నుంచి తప్పుకోకుండా అని ఇక్కడ క్లియర్‌గా చెప్పారు. కాబట్టి ఇది ఎలాంటిది అంటే, ఇప్పుడు అకస్మాత్తుగా పరీక్ష పెడితే మరి మనం బాగా రాయాలి అంటే సడన్ టెస్ట్ పెట్టినప్పుడు ఏ రోజు పాఠం ఆ రోజు చదివితే బాగా రాయగలుగుతాం. అలా గాకుండా చదవనప్పుడు మరి మనం అది
సడన్ గా టెస్ట్ పెడితే చెప్పకుండా ఏ రోజు పాఠం ఆ రోజు చదవకపోతే మరి బాగా రాయడం అనేది కష్టం. కాబట్టి ఈ సడన్ టెస్ట్‌కి ఎప్పుడు ప్రిపేర్ అవ్వాలి అంటే, రోజు ప్రిపేర్ అవ్వాలి. ఇప్పటి నుంచే ప్రిపేర్ అవ్వాలి. ఏ రోజు పాఠం ఆ రోజు చదువుకోవాలి. దానికి ప్రిపేర్ అవ్వాలంటే మరి ఎప్పుడు రోజు ఏ రోజుది ఆ రోజు సిలబస్ ఏమిటి అంటే, ఏ రోజు పాఠం ఆ రోజు చదవాలి. అయితే ఇక్కడ మరి సడన్ టెస్ట్ అంటే ఏమిటి? మరణం. ఇప్పుడు టెస్ట్ చెప్పకుండా పెడితే సడన్ టెస్ట్. మరి జీవితంలో గూడా లాస్ట్ మినిట్ ఎప్పుడో ఎవరికీ తెలీదు. ఆ చివరి నిమిషం ఎప్పుడో ఎవరికీ తెలీదు. లాస్ట్ మినిట్‌లో నన్ను స్మరిస్తూ శరీరాన్ని వదిలితే నన్ను తప్పకుండా చేరుకుంటారని చెప్పారు. అలాగే నువ్వు లాస్ట్ మినిట్‌లో ఏది తలుచుకుంటూ ఉంటావో, నీవు దానికి తగ్గ జన్మే పొందుతావని భరత మహాముని స్టోరీ చూసాం. ఆయన లేడి గురించే ఆలోచిస్తూ ప్రాణాలు వదిలితే లేడి రూపంలో మళ్ళీ పుట్టడం అని. కాబట్టి ఆ లాస్ట్ మినిట్‌లో భగవంతుడిని తలుచుకుంటూ ఉంటే ఆయన్ని పొందుతాము అని తెలుసుకున్నాం గాబట్టి, లాస్ట్ మినిట్ ఏదో మన ఎవరికీ తెలీదు కాబట్టి, మనం ఎలా ప్రిపేర్ అవ్వాలి దీనికి అంటే, జపించడం, భగవన్నామాన్ని ఎప్పుడు జపించడం. ఆయన్ని మనసులో ఎప్పుడు నెలకొల్పుకొని ఉండటం భగవంతుడిని. దానికి ఎగ్జాంపుల్‌గా మన ఫ్యామిలీ మెంబర్స్ చెప్పుకున్నాం. ఆ భక్తి అనేది ఎలా పెంపొందించుకోవాలంటే ప్రేమ, గౌరవాలను భగవంతుడి పట్ల ఆయన్ని తలిచిన కొద్దికి భక్తి భావం మనకి పెరుగుతుంది. ఏదైనా సరే ఆలోచించామంటే ఒక విషయం గురించి ఆసక్తి పెరుగుతుంది. తద్వారా ఆసక్తి పెరిగితే కోరిక పెరుగుతుంది అనేది చూసాం. అలాగే భగవంతుడిని గురించి కూడా మనం స్మరించుకుంటూ ఆలోచిస్తే ఆయన మీద కూడా కోరిక, భక్తిభావం, ఆసక్తి పెరుగుతాయి. కాబట్టి భగవన్నామాన్ని ఆ రకంగా జపించి భగవంతుడిని తలుచుకోవడం, భగవద్గీతను చదవడం, భక్తుల సాంగత్యం, సేవ చేయడం ఇవన్నీ కూడా మరి మనల్ని దానికి సిద్ధమయ్యేటట్లు చేస్తాయి. ఈ రకమైన మార్గంలో మనం ఉన్నట్లయితే ఏ సమయంలో మనం లాస్ట్ మినిట్ ఎప్పుడొచ్చినా మనం సిద్ధంగా ఉంటాము అని చెప్తున్నా. సో, అలా మనం భగవంతుడిని ఆహ్, నామజపంతోనూ, ఈ భగవద్గీత లాంటివి చదవడం, శ్రవణం చేయడం, భక్తుల సాంగత్యంలో ఉండడం, సేవ చేయడం ఇలాంటివన్నీ చేసినప్పుడు మనం ఏ సమయంలో అయినా భగవంతుడిని రెడీగా ఉంటాము. ఆయనకి మోక్ష అంటే లాస్ట్ మినిట్‌లో కూడా రెడీగానే ఉంటాం. అప్పుడు ఫలితం ఏమిటి అంటే మోక్షానికి మార్గం అది అని చెప్తారు. సో, భగవంతుడిని స్మరించాలి అన్నారు గాబట్టి, భగవంతుడిని ఏ రకంగా అర్థం చేసుకొని స్మరించాలి. లాస్ట్ చాప్టర్‌లో భగవంతుడు కొన్ని చెప్పారు తన గురించి. ఏది? నేను మరి ఈ ఆహ్, ఆకాశంలో శబ్దాన్ని, నీటిలో రుచిని, సూర్యచంద్రుల్లో ఉన్న వెలుగును, తర్వాత బలవంతుల్లో బలాన్ని, శక్తివంతులలో శక్తిని, ఇవన్నీ గూడా మనకి ఎగ్జాంపుల్స్ చెప్పారు భగవంతుడు. సో, అంటే తన యొక్క ఆహ్, భగవంతుడు ప్రతి దానిలోనూ ఉన్నాను అనేది మనకి అక్కడ చెప్పడం జరిగింది. సో, ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారంటే, మరి భగవంతుడిని పొందాలి అంటే ఆహ్, ఎ ఎలా, ఏ విధంగా పొందాలి అంటే, ఆయన్ని స్మరించడం ద్వారా పొందాలి అని చూస్తున్నాము. చివరిలో ఆయన్ని దేనిని స్మరిస్తే దానికి తగ్గ జన్మొస్తుంది కాబట్టి, మనం భగవంతుడిని తలుచుకుంటూ ఉంటే ఆయన దగ్గరికే వెళ్తాము అన్నది తప్పనిసరిగా నన్ను పొందుతారు అని చెప్పారు. సో, స్మరించడం అంటున్నారు గాబట్టి, ఏ రకంగా భగవంతుని స్మరించాలి అంటే, కవిం పురాణం అనుశాసితారం అణోరణీయం సమనుస్మరేద్యః సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్థాత్. అంటే అన్నీ తెలిసినవాడు, వివేకవంతుడు, పురాతనం. మరి భగవంతుడు నిత్యమైన వాడు. ఆయనకి హ్మ్. జన్మనేది లేదు, పుట్టుక లేదు. నిత్యమైన వాడు కాబట్టి ప్రాచీనుడు. అనుశాసితారం అన్నీ కూడా నియంత్రించేవాడు, కంట్రోల్ చేసేవాడు. ఈ ఈ ప్రపంచాన్ని, విశ్వాన్ని కంట్రోల్ చేయగలిగిన వాడు భగవంతుడు. కాబట్టి అనుశాసితారం. అణోరణీయం. అణువు కంటే కూడా సూక్ష్మమైన వాడు. ఎందుకు ప్రతి దానిలో భగవంతుడున్నారు.
అణువులో కూడా ఉన్నారు కాబట్టి అణువు కంటే కూడా సూక్ష్మమైన వాడు. సమనుస్మరేత్య, ఆ రకంగా నన్ను స్మరిస్తూ ఇలా నన్ను అర్థం చేసుకుని అని. ఎవరైతే నన్ను ఈ రకంగా అర్థం చేసుకుంటారో, ఇంకా సర్వస్య ధాతారం అంటే అన్నిటినీ పోషించేవాడు, అచింత్య రూపం అంటే మరి ఊహాతీతం, మన ఆలోచనలకు అందని వాడు. భగవంతుడి శక్తిని మనం ఇమాజిన్ చేయటమే కానీ కంప్లీట్గా మనం అర్థం చేసుకోలేం ఆయన శక్తిని. ఊహాతీతం. ఆయన ఆదిత్య వర్ణం అంటే సూర్యునిలా ప్రకాశించేవాడు. తమస పరస్తాత్, తమస అంటే చీకటి, అజ్ఞానాన్ని పారద్రోలే వాడు అని చెప్పి చెప్తున్నారు. చీకటిని పారద్రోలే సూర్యునిలాగా ప్రకాశించేవాడు. సో భగవంతుడు సమస్తము తెలిసినవాడు, అతి ప్రాచీనుడు, సమస్తాన్ని నియంత్రించేవాడు, సూక్ష్మం కంటే సూక్ష్మమైన వాడు, అన్నిటినీ పోషించేవాడు, అన్ని భౌతిక భావాలకు అతీతుడు, మనకు ఊహాతీతుడు, మన ఊహలకు అందనటువంటి వాడు ఆయన శక్తి. ఎల్లప్పుడూ కూడా ఇలాంటి పరమ పురుషుణ్ణి మనం ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశిస్తూ ఈ భౌతిక స్వభావానికి మరి అతీంద్రియంగా దివ్యమైన వాడు. అంటే కొద్దిగా భగవత్ తత్వం అర్థం చేసుకోవాలి. ఆయన్ని స్మరించే ముందు అసలు ఆయన గురించి తెలుసుకోవాలి కదా. అందుకని ఈ విషయాలు మళ్ళీ ఇక్కడ చెప్తున్నాను. సో భగవంతుడిని ఎలా స్మరించాలి అంటే ఈ విధంగా అర్థం చేసుకుని స్మరించాలి. భగవంతుడిని ఎలా పొందాలి అంటే అనన్యచేత సతతం యో మాం స్మరతి నిత్యసః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. అనన్యచేత అంటే వేరే మార్గం, అన్యమైన మార్గంలో లేకుండా ఇదే మార్గంలో, ఇదే చేత, ఈ విధానంలో సతతం ఎల్లప్పుడూ యో మాం ఎవరైతే నన్ను స్మరిస్తూ ఉంటారో నిత్యము. సో ఎవరైతే నిత్యము నన్ను వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ నిత్యము ఎవరైతే నన్ను స్మరిస్తూ ఉంటారో తస్యాహం వాళ్ళు నన్ను సులభ పాఠ పొందుతారు. చాలా సులభం వాళ్ళకి నన్ను పొందడం. నిత్యయుక్తస్య యోగినః, ఈ యోగంలో ఇలా నిత్యము యుక్తమైన వాళ్ళు నన్ను పొందటం వాళ్ళకు చాలా సులభము అని ఇక్కడ మళ్ళీ క్లియర్గా చెప్తున్నారు. కాబట్టి పార్థ, పృథక్ కుమార, అర్జున, క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించే వాడికి వాళ్ళ స్థిరమైన భక్తి కారణంగా నేను సులభంగా లభిస్తాను. సో భగవంతుడిని ఎప్పుడూ ఇలా స్మరిస్తే గనక క్రమంగా మరి భగవంతుడి మీద భక్తి, ఆ ప్రేమ భావం, ఆ గౌరవాలు పెరుగుతాయి. మనస్సులో భగవంతుడిని మనం నెలకొల్పకొనగలుగుతాం. కాబట్టి నిరంతరం నన్ను స్మరించినప్పుడు అలా ఆ భక్తి భావంతో వాళ్ళు ఉంటారు. కాబట్టి నేను వాళ్ళకు సులభంగా లభిస్తాను అని చెప్తున్నారు. అందుకని భగవన్నామ స్మరణ ముఖ్యమని చెప్పే కారణం అదనమాట. ఇక్కడ అలా భగవన్నామాన్ని స్మరిస్తున్న భక్తుణ్ణి చూస్తున్నాం. తర్వాత ఆ భక్తి అన్నారు ఇక్కడ. కుచేలుడు అంటే సుధాముడు అని కూడా అంటారు. చిన్ననాటి బాల్య స్నేహితుడు శ్రీకృష్ణుడికి. ఆయన గొప్ప భక్తుడు కూడాను. అతన్ని చూపిస్తున్నారు. చిన్నప్పుడు మరి బలరామకృష్ణులు ఇద్దరు ఇక్కడ చూస్తున్నాం. వాళ్ళు సాందీపని ముని అనే ముని ఆశ్రమంలో చేరి వాళ్ళు ఆ గురువు గారి దగ్గర విద్యను అభ్యసించారు. సో భగవంతుడికి అన్నీ తెలిసినా కూడా గురువు దగ్గర, మనందరం ఎలా అయితే ఒక గురువు దగ్గర విద్య అభ్యసించాలో, గురువుని చూసుకోవాలో అందరికీ చెప్పడం కోసం ఆయన కూడా ఇలా చేరి ఆ గురుకులంలో చదవడం జరిగింది. అక్కడ అదే గురుకులంలో కుచేలుడు కూడా ఉన్నాడు. వాళ్ళ ఆ రకంగా బాల్య స్నేహితులు. సో కుచేలుడు కూడా గొప్ప కృష్ణ భక్తుడు కాబట్టి అది ఇక్కడ చూపిస్తున్నారు. ఆ కుచేలుడు మరి పెద్ద అయిన తర్వాత దారిద్ర్యంలో పడితే భార్య వెళ్ళి నీ స్నేహితుడే కదా, వెళ్ళి కొంచెం సహాయం అడుగు అని చెప్తే ఇక భార్య అడిగిందని బయలుదేరాడు. కానీ సహాయం కోసం కాదు, వచ్చిన తర్వాత శ్రీకృష్ణుని చూస్తానని ఆనందంతో రావడం, శ్రీకృష్ణుడు ఆయనను మరి ఎంతో మర్యాదతో స్వీకరించి సకల మర్యాదలు చేయడం,
మాట్లాడుకోవడం. ఈయన పలానా రీజన్ కోసం వచ్చానని చెప్పడు. భగవంతుడు అడగకపోయినా ఆయనకి తెలుసు. సో, అన్ని మర్యాదలు చేసి భోజనం అయిన తర్వాత ఆయన్ని సాగనంపిన తర్వాత కుచేలుడు వచ్చిన కారణం చెప్పను లేదు. ఈయన అడగను లేదు. కానీ కుచేలుడి ఇంటికి వెళ్ళేసరికి ఆయన ఇంటి చిన్న హ్మ్. ఇంటి స్థానంలో పెద్ద భవనం ఉండటం, భార్య పిల్లలందరూ మంచి నగలతో కళకళలాడుతూ కనిపించడం. అంటే ఆ సంపదంతా వాళ్ళకి ఆల్రెడీ భగవంతుడు అడగకుండానే ఇచ్చారు అన్నది మనకు తెలిసిన విషయమే. ఆహ్, అదిక్కడ చూపిస్తున్నారు. సో, భగవంతుణ్ణి ఎందుకు పొందాలి అంటే, మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతాః. సో, మరి నన్ను చేరుకుంటారు ఎవరైతే క్రమం తప్పకుండా నిరంతరం నన్ను స్మరించే వాళ్ళు, వాళ్ళ భక్తి కారణంగా నేను సులభంగా లభిస్తాను అన్నారు. ఎందుకు భగవంతుని పొందటం ఈ ప అనే డౌట్ మనకొస్తే ఇక్కడ చెప్తున్నారు. నన్ను పొందిన తర్వాత పునర్జన్మ అనేది ఈ అశాశ్వతమైన దుఃఖాలయంలో పునర్జన్మ అనేది ఉండదు. నాప్నువంతి మహాత్మాన. సో, నన్ను పొందినటువంటి మహాత్ములకు అశాశ్వతమైన దుఃఖాలయం అంటున్నారు. దుఃఖాలయం అంటే ఈ భౌతిక ప్రపంచాన్నే దుఃఖాలయం అంటున్నారు. ఎందుకంటే మరి ఇక్కడికొచ్చిన తర్వాత మనకి ఏది పర్మనెంట్ సుఖం వచ్చినట్టు అనిపించదు. ఏదో ఒక ప్రాబ్లమ్ ఉంటూనే ఉన్నట్లు ఉంటుంది. అందుకనే దీనికి దుఃఖాలయం అని పేరు. కాబట్టి ఎవరైతే నన్ను పొందుతారో ఇక వాళ్ళకి మళ్ళీ ఈ దుఃఖాలయంలో పునర్జన్మ ఉండదు. నా అలాంటి మహాత్ములకు సం సంసిద్ధిం నాప్నువంతి పరమాం గతి. ఇక వాళ్ళకు ఎప్పుడు గూడా హ్మ్. పరమగతిని పొందుతారు. సంసిద్ధత వస్తుంది అని చెప్తున్నారు. సో, అంటే నన్ను పొందిన తర్వాత ఇక వాళ్ళకు ఆ సిద్ధత్వం, ఆ పూర్ణత్వం వస్తుంది. అంటే ఇక మోక్షం వస్తుంది. మళ్ళీ ఈ దుఃఖాలయమైన ఈ భూప్రపంచంలో గాని, ఈ ఈ భౌతిక ప్రపంచంలో వాళ్ళు మళ్ళీ పుట్టరు అని ఇక్కడ క్లియర్‌గా చెప్తున్నారు. సో, అంటే భగవత్ ప్రపంచంలోకి వెళ్ళడం, భగవత్ ప్రాప్తి అని ఈ అధ్యాయానికి పేరే భగవత్ ప్రాప్తి. సో, భగవత్ ప్రాప్తి ఎలా వస్తుందో చెప్తున్నారనమాట. నన్ను ఇట్లా క్రమం తప్పకుండా స్మరించే వాడికి వాళ్ళ స్థిరమైన భక్తి కారణంగా నేను లభిస్తాను. అంతకుముందు ఏం చెప్పారు? ఎవరైతే మరి ఈ అభ్యాస యోగంలో యుక్తులై ఉంటారో వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు అన్నారు. ఏ అభ్యాస యోగంలో అన్నారు? సర్వకాలాల్లోనూ నన్ను స్మరిస్తూ యుద్ధం చేయడం. మనందరం ఇప్పుడు ఎవరి మీద యుద్ధానికి వెళ్ళబోవడంలా. సో, మనందరికీ ఇది ఎలా వర్తిస్తుంది అంటే, మన యొక్క నిత్య జీవిత పోరాటంలో భగవంతుడిని స్మరిస్తూ మన డ్యూటీలు మనం చేసుకుంటూ పోవడం. అంటే మన బాధ్యతల్ని మనం భగవంతుడిని మనస్సులో పెట్టుకుని, బుద్ధిని మయ్యర్పిత మనోబుద్ధుల్ని ఆయనకు అర్పించి మన పనులు మనం చేసినప్పుడు భగవంతుడిని మనం నిస్సంశయంగా చేరుకుంటాం. సో, మనస్సును, బుద్ధిని ఆయనకి అర్పించి చేయడం అంటే, ఆ భక్తి భావంతో చేసినప్పుడు అన్నీ కూడా ధర్మ మార్గంలో కరెక్ట్‌గా చేస్తాము. పని మీద ధ్యాసతో చేయడం, ఆ వచ్చే రిజల్ట్ మీద మనసు పెట్టకుండా ఇది చేస్తే అదొస్తుంది, వస్తుంది, వస్తుంది అంటే దాని గురించి ఆలోచించకుండా పని చే కరెక్ట్‌గా చేయటం వరకే మనస్సును పెట్టడం. అంటే పని చేయడం మీదే మనకు అధికారం కానీ, వచ్చేటటువంటి ఆ రిజల్ట్ మీద కాదు. అది ఏదైనా సరే భగవంతుడు ఇచ్చారు అది దాని నుంచి వచ్చేది ప్రసాదం అని సమత్వంతో తీసుకోవాలి పని. అట్లా మనస్సును, బుద్ధిని అని మనం కర్మయోగంలో చూసాము. ఇక్కడ గూడా దాన్ని ఈ రకంగా చెప్తున్నారు భక్తి యోగంలో. మనస్సును, బుద్ధిని భగవంతుడి మీద పెట్టి నువ్వు నీ పనులు నువ్వు చేసుకో అని చెప్తున్నారు. నువ్వు అప్పుడు నిస్సంశయంగా నన్ను చేరుకుంటావు. సో, ఏదో వస్తుంది, అది కావాలి, ఇది కావాలి అనేవి పక్కన పెట్టి, భగవంతుడి మీద భక్తితో నీ డ్యూటీ నువ్వు చేసుకో. అప్పుడు ఈ యోగంలో గనక నువ్వెప్పుడు ఇలా ఉంటే ఈ మార్గంలో తప్పనిసరిగా నన్ను చేరుకుంటావు. సో, నన్ను చేరుకున్న తర్వాత ఇక నువ్వు మళ్ళీ ఈ అశాశ్వతమైన దుఃఖాలయానికి రానక్కర్లేదు. నీకు పరమ సిద్ధత్వం లభిస్తుంది. అంటే మోక్షం, పూర్ణత్వం లభిస్తుంది.
ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. సో ఆ పై లోకమైన బ్రహ్మలోకం నుంచి అన్ని లోకాల్లోనూ పునరావర్తి అంటే జననం మరణం జరుగుతూనే ఉంటాయి. పైనున్న అన్నిటికంటే పై ఉన్నతమైన బ్రహ్మలోకం నుంచి కింది లోకం వరకు అన్ని లోకాల్లోనూ ఈ జనన మరణాలు ఉంటాయి. మాముపేత్యతు కౌంతేయ కానీ నన్ను పొందిన తర్వాత కౌంతేయ పునర్జన్మ నా విద్యతే, ఇక పునర్జన్మ అనేది ఉండదు అని చెప్తున్నారు. సో ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకమైన బ్రహ్మలోకం నుండి అత్యంత అల్పమైన కింది లోకం వరకు అన్ని లోకాలు కూడా పునరావృతం, జనన మరణం, పుట్టుక మరణం జరిగే కష్ట ప్రదేశాలే. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మళ్ళీ జన్మించడు అని చెప్తున్నారు. సో ఈ భౌతిక ప్రపంచం అని చెప్తున్నారు కాబట్టి ఇక్కడ ఈ భౌతిక ప్రపంచంలో అన్ని లోకాల్లోనూ జనన మరణాలు ఉన్నాయి అంటున్నారు కాబట్టి అసలు ఈ భౌతిక ప్రపంచంలో ఎన్ని లోకాలు ఉన్నాయి అన్నది ఇప్పుడు ఒకసారి చూద్దాం. గోలోక చార్ట్ అని చెప్పేసి మనకు ఒక చార్ట్లో ఇవన్నీ కూడా చూపిస్తారు. ఆ గోలోక చార్ట్ ఈ లోకాలు ఏంటో అందులో చూద్దాం. గోలోక చార్ట్ ఇది కనిపిస్తుంది. సో ఈ గోలోక చార్ట్ ఇది ఇక్కడ పైలోకమైన బ్రహ్మలోకం నుంచి కింది లోకం వరకు అన్ని కూడా జనన మరణాలు ఉన్న ప్రదేశాలే అని చెప్పి. సో ఇక్కడ మరి ఈ గర్భోదక సముద్రం ఉన్నది. ఈ గర్భోదక సముద్రం నుంచి గర్భోదక సాయి విష్ణు అనే ఆయన ఉన్నారు. భగవంతుడి విస్తరణ అన్నమాట. ఇది కూడా భగవంతుడి యొక్క శక్తి ఈ రకంగా ఉన్నది అక్కడ గర్భోదక సాయి విష్ణువుగా. ఆయన నాభి నుంచి ఈ భౌతిక ప్రపంచం ఉద్భవించింది అని చెప్తారు. సో ఈ భౌతిక ప్రపంచంలో ఈ 14 లోకాలు ఉన్నాయి. ఏమిటి? పైలోకం సత్యలోకం, బ్రహ్మలోకం, తర్వాత తపోలోకం అంటే 4 కుమారులు ఉన్న లోకం. ఎవరా 4 కుమారులు? బ్రహ్మకుమారులు. వాళ్ళ పేర్లు ఏమిటి అంటే సనక సనందనాది సనాతన కుమారులు. వాళ్ళు చిన్నపిల్లల్లానే ఉంటారు ఎప్పుడు, వాళ్ళు మహాజ్ఞానులు ఆ 4 కూడా. వాళ్ళ లోకం అది తపోలోకం. నెక్స్ట్ది తర్వాత జనలోకం అంటే ప్రజాపతులందరూ కూడా అక్కడ ఉంటారు. మహర్లోకం ఆ తర్వాత లోకంలో భృగు మహాముని, ప్రజాపతులు వీళ్ళందరూ అక్కడ కూడా ఉంటారు. ఆ తర్వాత సువర్ భూవర్ భూలోకాలు, మధ్యలోకాలు అన్నమాట ఈ 3. అక్కడ ఈ భూలోకంలో మరి మనందరూ ఉంటాము. కింది లోకాలు వచ్చేసరికి అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకం, నరక లోకం ఇవన్నీ కింద ఉంటాయి. కాబట్టి వాటిని పైలోకాలని, మధ్యలోకాలని, క్రింది లోకాలని, 3 లోకాలని, ముల్లోకాలు అంటూ ఉంటారు కదా. ముల్లోకాలని ఎందుకంటారంటే ఈ 14 లోకాలని పైలోకాలు, మధ్యలోకం, కింది లోకం అని చెప్తారు కాబట్టి బ్రీఫ్గా ముల్లోకాలు అని అంటూ ఉంటారు. సో ఇది అన్ని లోకాల్లోనూ జనన మరణం ఉన్నది. ఆఖరికి బ్రహ్మదేవుడి లోకంలో కూడా మరి బ్రహ్మకు కూడా ఒక టైం ఉన్నది అన్నది మనం బ్రహ్మదేవుడి ఆయుష్ అని మొన్న చూసాం. సో అన్ని లోకాల్లోనూ అది ఉన్నది. కానీ నన్ను చేరుకున్న వాళ్ళు మాత్రం నా లోకాన్ని మళ్ళీ ఈ దుఃఖాలయమైన ఈ భౌతిక ప్రపంచంలోకి రారు అని చెప్తున్నారు. సో ఇక్కడ ధ్రువలోకం కూడా చూస్తున్నాం మనం. ధ్రువ మహారాజ్ స్టోరీ చెప్పుకున్నప్పుడు ఆయనకి
మరణానంతరం ఈ ధ్రువలోకాన్ని ఇచ్చారు, అందులో ఎప్పుడు ఉంటారు అన్నది అది. ఆ తర్వాత ఇక్కడ మీరు చూసినట్లయితే గర్భోదక సాయి విష్ణు నాభి నుంచి మరి మనకి భౌతిక ప్రపంచం వచ్చింది, ఆ 14 లోకాలు. కానీ ఇక్కడ ఈ భౌతిక ప్రపంచం ప్రాంగణంలోనే ఈ క్షీరోదక సాయి విష్ణును చూస్తున్నాం. ఆయన కూడా మరి భగవంతుడి విస్తరణే. భగవంతుడిలో శక్తి, ఆయన శక్తి ఈ రూపంలో ఇక్కడ ఉన్నది. సో ఈ క్షీరోదక సాయి విష్ణు ఎక్కడున్నారు? భౌతిక ప్రపంచంలో ఉన్నారు. ఆయన పరమాత్మ రూపంలో మరి ఈ భౌతిక ప్రపంచంలో అందరిలో పరమాత్మ ఉన్నారన్నారు కదా. ఎవరున్నారు పరమాత్మ రూపంలో అంటే ఈ క్షీరోదక సాయి విష్ణు. ఆయన భౌతిక ప్రపంచంలో ఉన్నారు కాబట్టి ఆయనే ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులందరి హృదయంలో పరమాత్మ రూపంలో ఉన్నారు. ఎక్కడున్నారు ఈ భౌతిక ప్రపంచంలో? పాల సముద్రంలో, శ్వేతద్వీపంలో లక్ష్మీదేవితో సహా ఈ క్షీరోదక సాయి విష్ణు ఉండి ఈ ఈ భౌతిక ప్రపంచంలో అక్కడ ఉన్నటువంటి జీవులందరిలోనూ పరమాత్మ రూపంలో ఆయనే ఉన్నారు అని చెప్తున్నారు. ధ్రువలోకం ఇది. ఆ తర్వాత క్షీరోదక సాయి విష్ణు ఈ భౌతిక ప్రపంచంలో ఉన్నారు. ఎక్కడంటే ఓషన్ ఆఫ్ మిల్క్, పాల సముద్రంలో, శ్వేత దీపంలో, ఆ సముద్రంలో ఒక చిన్న ద్వీపం, ఐలాండ్, శ్వేత దీపం, అక్కడ ఆయన విష్ణు, క్షీరోదక సాయి విష్ణు ఉన్నారు. ఆ క్షీరోదక సాయి విష్ణువే పరమాత్మ రూపంలో అందరి హృదయాల్లో ఉన్నారు. చివరికి సూక్ష్మమైనటువంటి అణువులో కూడా ఉన్నది ఈ క్షీరోదక సాయి విష్ణువుగా ఉన్న భగవంతుడి యొక్క రూపము. గర్భోదక సాయి విష్ణు ఏమో ఆయన నుంచి ఈ భౌతిక ప్రపంచం అంతా వచ్చింది, కానీ ఆయన గర్భోదక సముద్రంలో ఉన్నారు. ఈ భౌతిక ప్రపంచంలో లేరు ఆయన. భౌతిక ప్రపంచంలో ఉండి అందరిలోనూ పరమాత్మగా ఉన్నది మళ్ళీ క్షీరోదక సాయి విష్ణు. ఆయన ఈ భౌతిక ప్రపంచంలోనే ఈ రకంగా ఉన్నారు, పాల సముద్రంలో, శ్వేత దీపంలో. ఇకపోతే ఈ భౌతిక ప్రపంచం చుట్టూ ఈ దేంతో సరౌండ్ అయి ఉన్నది అంటే మహత్తత్వం నుంచి ఉద్భవించింది ఈ మొత్తం భౌతిక ప్రపంచం. ఈ మహత్తత్వం భగవంతుడి యొక్క శక్తి. దాంట్లో మరి అహంకారము, తర్వాత పంచభూతాలు 5, అర్త్, వాటరు, ఫైర్, ఎయిర్ అని చెప్తున్నారు. అంటే అగ్ని, నీరు, వాయువు, ఆకాశం, భూమి, ఇవన్నీ కూడా పంచభూతాలు. ఇది మహత్తత్వంలో ఇవన్నీ కూడా ఉన్నాయి అని చెప్పి 14 లోకాలు గర్భోదక సాయి విష్ణు నుండి ఉద్భవించాయి. ఆ 14 లోకాలు ఉన్న భౌతిక ప్రపంచంలో క్షీరోదక సాయి విష్ణు ఉండి అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉన్నారు. సో ఇక్కడ మరి పైలోకాలు, మధ్యలోకం, కిందలోకం అని చెప్పుకున్నాం. ఈ భూలోకంలో మరి మనం గనక హరే కృష్ణ మంత్రాన్ని జపించామంటే, భగవన్నామాన్ని, అది ఎలా ఎక్కడికి ప్రయాణం చేస్తుందో ఆ మంత్రం మనకి ఇక్కడ చూపిస్తున్నారు. భూలోకంలో అర్త్, ఇక్కడ మనం జపిస్తే ఆ మంత్రం ఇలా వెళ్తోంది. ఎక్కడికి వెళ్తోంది? ఇలా ప్రయాణం చేసి ఈ దారంలాగా మనకు ఆ మంత్రం కనిపిస్తుంది. దీని పైన ఉన్నటువంటి వైకుంఠం, ఇక్కడ మరి మనకి లక్ష్మీనారాయణులు కనిపిస్తున్నారు. మరి ఆయన యొక్క లోకం, అక్కడికి వెళ్తోంది ఈ మంత్రం. అక్కడి నుంచి కూడా మళ్ళీ ఎక్కడికి వెళ్తోందంటే ఇక్కడ కనిపిస్తోందా మంత్రం ఈ రకంగా మళ్ళీ ప్రయాణం చేసి ఇంకా ఇలా పైకి వెళ్తోంది. ఈ దారంలాగా వెళ్ళి పైన ఉన్నటువంటి గోలోకంలోకి వెళ్తోంది. సో అది హరే కృష్ణ మంత్రం గోలోకంలోకి వెళ్తోంది. వెళ్ళి భగవంతుణ్ణి చేరుకుంటోంది. మనం జపించినటువంటి ఈ గోలోకం రాధాకృష్ణులతో ఉన్న గోలోకం. సో కింద భౌతిక ప్రపంచం, ఆ తర్వాత దానిపైన మనకు భౌతిక ప్రపంచంలో ఎవరు కనిపించారు? క్షీరోదక సాయి విష్ణు మనందరి పాల సముద్రంలో ఉంటూ అక్కడ ఉన్న వాళ్ళందరి హృదయాల్లో పరమాత్మ రూపంలో ఉన్నారు.
సో ఈ భౌతిక ప్రపంచము, ఈ క్షీరోదక సాయి విష్ణు, ధ్రువలోకం అన్నీ ఉన్న ఈ 14 లోకాలు ఎక్కడి నుంచి వచ్చాయి అంటే గర్భోదక సముద్రంలో ఉన్న గర్భోదక సాయి విష్ణువు నుంచి ఉద్భవించారు. ఇదంతా ఎక్కడి నుంచి ఉద్భవించింది అంటే ఈ మహత్తత్వం నుంచి. ఈ మహత్తత్వం ఎక్కడి నుంచి ఉద్భవించింది అంటే కారణోదక సాయి విష్ణువు నుండి ఉద్భవించింది. ఆయన ఈ కారణ సముద్రంలో ఉండి ఆయన ఊపిరి పీల్చినప్పుడు లోపలికి ఈ ప్రపంచాలన్నీ విలీనమైపోతాయి. ఊపిరి వదిలినప్పుడు ప్రపంచాలన్నీ పుడుతూ ఉంటాయి అని చెప్తారు. ఇక్కడ భగవంతుడు కారణోదక సాయి విష్ణువుగా కారణ సముద్రంలో ఉంటూ ఈ మహత్తత్వాన్ని సృష్టించి ఈ మహత్తత్వంలో గర్భోదక సాయి విష్ణువుగా మళ్ళీ 14 లోకాలని సృష్టించి ఈ 14 లోకాలు ఉన్న భౌతిక ప్రపంచంలో మళ్ళీ క్షీరోదక సాయిగా ఉంటూ అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉన్నారు అని చెప్తారు. ఇది ఈ కారణోదక సాయి విష్ణు ఊపిరి పీల్చినప్పుడు ఈ విశ్వం అంతా కూడా విశ్వాలన్నీ కూడా మరి విలీనం అవుతాయి. వదిలినప్పుడు అన్నీ మళ్ళీ పుడుతూ ఉంటాయి. ఈ కారణోదక సాయి విష్ణు పైన బ్రహ్మజ్యోతి అనేటటువంటి ఈ జ్యోతి, ఈ వెలుగు ఉన్నది. ఈ బ్రహ్మజ్యోతిలో మరి వైకుంఠము, ఆ తర్వాత హరిధామం వైకుంఠం ఉన్నది. దానికంటే పైన గోలోకం బృందావనం, అందులో భగవంతుడు శ్రీకృష్ణుడు రాధాకృష్ణులు ఉన్నారు అని చెప్తూ మరి ఆ రాధాకృష్ణులు ఇంకా చుట్టూతా ఆ 8 మంది ముఖ్య గోపికలు లలిత, విశాఖ, సుచిత్ర, ఇందులేఖ, చంపకలత, ఆ తర్వాత రంగాదేవి, తుంగవిద్య, సుదేవి, వీళ్ళందరూ 8 మంది అష్టదళే అంటారు. అష్టదళాల్లో ఈ 8 మంది గోపికలు ఉన్నారు. సో ఇక్కడ మనకు ఇక మీరు ఇంకా వివరంగా చూడాలి అంటే ఇవన్నీ పక్కన వాటి పేర్లు, మీనింగ్స్ రాసున్నాయి. ఈ గోలోక చార్ట్ మాతాజీ పోస్ట్ చేస్తారు, మీరు వివరంగా చూడొచ్చు. హరే కృష్ణ. అది 14 లోకాలు అన్నారు కాబట్టి ఆ 14 లోకాలు ఏమిటి? ఈ 14 లోకాల్లో కూడా జనన మరణ పునరావృతం ఉన్నది అని చెప్పారు. అందుకని ఆ 14 లోకాలు చూసాం. కానీ నా నివాసానికి చేరుకున్నవాడు మళ్ళీ జన్మించడు. ఏమిటి ఆ భగవన్ నివాసం? గోలోకం. సో ఈ గోలోకంలో వెళ్ళాము అంటే భగవంతుడి యొక్క ఆ లోకంలో మళ్ళీ మనం జన్మించక్కర్లేదు అని చెప్తున్నారు. కృష్ణాయ గోవిందాయ గోపీజన వల్లభస్వ వల్లభాయస్వ అనేది అక్కడ మంత్రం. సో అది నన్ను చేరుకున్నవాడు, నా నివాసానికి చేరుకున్నవాడు భగవంతుడి యొక్క గోలోకం చేరుకుంటే మళ్ళీ జన్మించరు. భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రళీయతే రాత్ర్యాగమే వశ పార్థ ప్రభవత్యహరాగమే. సో ఈ జీవులన్నిటికీ కూడా ఇవన్నీ కూడా పుట్టి బ్రహ్మకు రాత్రి అవడంతోనే ప్రకృతిలో లీనమైపోతాయి. పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. బ్రహ్మదేవుడి పగలెంతో రాత్రంతో చూద్దాం. అందుకని ఈ కలియుగంలో 432,000 సంవత్సరాలు ఉన్నాయని చెప్పుకున్నాం. ఈ ద్వాపర యుగం కలియుగానికి 2 రెట్లు, అంటే 2 × 4,32,000 అంటే సుమారుగా 864,000 సంవత్సరాలు. త్రేతాయుగం కలియుగానికి 3 రెట్లు, కాబట్టి 3 × 4,32,000 అంటే 12 లక్షల చిల్లర. సత్యయుగం కలియుగానికి 4 రెట్లు, కాబట్టి 17 లక్షల చిల్లర. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అని చెప్పుకున్నాం. సో ఎన్ని సంవత్సరాలంటే 10 × 4,32,000 హెచ్చ వేస్తే 43,20,000 సంవత్సరాలు ఒక దివ్య యుగంలో ఉన్నాయి. దివ్య యుగం అంటే ఏమిటి అంటే ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం. సో 4 యుగాల్లో కలిపి 43,20,000 సంవత్సరాలు ఉన్నాయి. ఇలాంటి దివ్య యుగాలు 1000 అయితే బ్రహ్మదేవుడికి ఒక్క పగలు అన్నమాట. కాబట్టి 1000 × ఇది హెచ్చ వేస్తే ఎంత వచ్చాయి? 43,200 లక్షల సంవత్సరాలు బ్రహ్మదేవుడికి ఒక్క పగలు. ఇకపోతే
బ్రహ్మదేవుడు రాత్రి కూడా మరి అంతే ఉంటుందిగా, పగలెంత ఉంటే రాత్రి అంత. సో టోటల్గా బ్రహ్మదేవుడు ఒక్కరోజు ఎంత అంటే 86,400,00,000 సంవత్సరాలు అని అర్థం. సో అంటే 864 కోట్ల సంవత్సరాలు అన్నమాట ఆయన యొక్క ఒక రోజు. సో అందులో సగం పగలైతే సగం రాత్రి. సో ఆయన పగలు అన్నీ జన్మిస్తూ ఉంటే జీవులు, ఆయన రాత్రి అయినప్పుడు అన్నీ విలీనం అవుతూ ఉంటాయి అని చెప్తున్నారు. సో అవ్యక్తోక్షర ఇత్యుక్తస్తం అహు పరమాం గతిం యం ప్రాప్య నా నివర్తంతే తద్ధామ పరమం మమ. సో ఈ దివ్య నివాసం నన్ను చేరుకున్న తర్వాత మళ్ళీ దుఃఖాలయానికి రావక్కర్లేదు అని చెప్తున్నారు కదా. అటెండెన్స్ మాతాజీ మళ్ళీ పోస్ట్ చేశారు, దయచేసి క్లిక్ చేసి అందరూ అటెండెన్స్ తీసుకోండి, లేదంటే మరి అటెండెన్స్ పడద్దు మీకు. సో అందరూ అందులో అటెండెన్స్ తీసుకోండి. అవ్యక్తోక్షర ఇత్యుక్తస్ తం అహు పరమాం గతిం. సో ఇది ఈ నివాసం నన్ను చేరుకున్న వాళ్ళు మళ్ళీ రారంటున్నారు. ఆ భగవన్ నివాసం గోలోకం ఇప్పుడు చూసాం, దాని గురించి ఇక్కడ చెప్తున్నారు. అవ్యక్తం నివాసం, వ్యక్తం కానిది. ఇత్యుక్త అక్షరం అంటే క్షరం అంటే నశించేది, అక్షరం అంటే నశింపు లేనిది. మరియు పరమాం గతి, ఇది పరమగమ్యం, అందరికీ కూడా దివ్యమైనటువంటి చేరుకోవలసినటువంటి స్థానం అది. జీవుడు యం ప్రాప్య, ఎవరికైతే ఇది ప్రాప్తిస్తుందో నా నివర్తంతే తిరిగి రారు, తద్ధామ అటువంటి ధామం పరమం మమ నా యొక్క దివ్యధామము అని చెప్తున్నారు. సో నా దివ్యధామం అలాంటిది. ఆ దివ్య నివాసం వ్యక్తం కానిది, నశింపు లేనిది, ప్రతి ఒక్కరికి అది పరమగమ్యం. జీవుడు అక్కడికి చేరుకున్న తర్వాత మళ్ళీ తిరిగి రారు. అలాంటిది నా యొక్క దివ్యధామం, నా సర్వోన్నత నివాసం అలాంటిది. ఇక్కడ కారణోదక సాయి విష్ణు కారణ సముద్రంలో ఆయన ఊపిరి తీసుకున్నప్పుడు మరి అన్ని విలీనం అవటం, ఊపిరి వదిలినప్పుడు అన్నీ మళ్ళీ పుట్టడం చూపిస్తున్నారు. ఆ తర్వాత మళ్ళీ పైన గోలోకం చూపిస్తున్నారు. మనం ఇందాక గోలోక చార్ట్లో ఇది చూసాం. సో భగవన్ నివాసం ఆయన యొక్క గోలోకం ఆధ్యాత్మిక ప్రపంచంలో ప్రతి పదం పాటే, ప్రతి అడుగు కూడా నృత్యమే. అయితే మన భౌతిక ప్రపంచంలో ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే అంటున్నారు. సో ఈ ఆధ్యాత్మిక ప్రపంచం చూసాము, అది ఎలా ఉంటుంది అంటే దాని స్వభావం శాశ్వతమైనది, తప్పనేది లేదు, అపరిమితమైన ఆనందం, నిత్య సత్య దివ్య పరమానందం. అది సచ్చిత్తానందంలో ఉన్న ఆనందం, అన్ని కోరికలు నెరవేర్చేది. కోరికలు నెరవేర్చడం అంటే మనలాగా అది కావాలి, ఇది కావాలి, ఈ సుఖం ఆ సుఖం అని కాదు. ఏ సుఖం భౌతిక ప్రపంచంలో ఉన్న ఏ సుఖము ఇవ్వని ఆనందాన్ని ఇచ్చేది అని, అంత తృప్తి. కోరిక ఎందుకు కోరుతాం? ఏదో ఆనందం వస్తుందని కోరుతాం ఏ కోరికైనా. ఈ ఆనందాలన్నిటినీ మించిన దివ్యానందం ఇచ్చేది అని అర్థం. అన్ని కోరికలు నెరవేర్చేదంటే కోరికలు లేని స్థితికి తీసుకువెళ్ళే అంతటి ఆనందం, సంతృప్తికి ఏది అక్కర్లేదు అనే అంత ఆనందం అది. ఆ స్థితి ఆకర్షణీయమైనది, ప్రత్యక్షంగా శ్రేష్టమైనది, అత్యున్నతమైన లోకము, తిరిగి రాని లోకము ఈ ఆధ్యాత్మిక ప్రపంచ స్వభావం. అది ఆ భక్తి భావంతో మరి మనం అక్కడికి వెళ్ళొచ్చు. నైతే శృతి పార్థాజానం యోగి ముఖ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. సో పార్థ, ఈ రెండు మార్గాలు తెలిసిన యోగులు ముఖ్యతి కశ్చన, ఎప్పుడు కూడా కన్ఫ్యూజ్ అవ్వరు. ఏమిటి రెండు మార్గాలు అంటే అంతకు ముందు శ్లోకంలో చెప్తారు. ఏమిటి? మనకి ఉత్తరాయణంలో పోతే మళ్ళీ తిరిగి రారు, అదే దక్షిణాయనంలో పోతే మళ్ళీ రావచ్చు, అలాగే శుక్లపక్షంలో పోతే రారు, మళ్ళీ మిగతా అప్పుడు పోతే మళ్ళీ తిరిగి వస్తారు ఈ భూప్రపంచంలోకి, ఇలా చెప్తూ ఉంటారు. అయితే ఇది ఎవరికి
వర్తిస్తుంది అంటే మరి యో భక్తుడనేవాడు ఈ విషయం తెలిసినా కూడా కలవరపడడు. ఎందుకు? ఎప్పుడు పోయినా భక్తుడు భగవంతుడిని గ్యారంటీగా చేరుకుంటాడు. మామూలుగా వాళ్ళు ఆహ్, ఇది చెప్తూ ఉంటారు. ఫలానా సమయం మంచి సమయం. ఈ టైంలో పోయిన వాళ్ళు మళ్ళీ రారు. అది ఇది అని యోగులు. కానీ ఈ భక్తి యోగంలో ఉన్నవాళ్ళు ఎప్పుడు పోయినా సరే వాళ్ళు తప్పనిసరిగా భగవంతుడిని చేరుకుంటారు. కాబట్టి ఈ 2 మార్గాలు తెలిసిన భక్తులకి ఏమీ ఎఫెక్ట్ లేదు. కాబట్టి నువ్వు ఈ భక్తిలో స్థిరపడు. ఎప్పుడు ఆ భక్తుడు అనేవాడు ఆ భక్తి భావంలో ఉన్నప్పుడు ఏ సమయంలో పోయినా భగవంతుడిని చేరుకోవడం తథ్యం అని చెప్తున్నాను. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. సో ఆ భక్తుడనేవాడు ఏ టైంలో పోయినా సరే నన్ను చేరుకుంటాడు. ఆ భక్తుడనే భక్తి తత్వం ఎంత గొప్పదో ఈ ఈ ఈ శ్లోకంలో చెప్తున్నారు. ఇంపార్టెంట్ శ్లోక. ఎంత గొప్పది, ఎంత పుణ్యం అంటే భక్తి ఉన్నవాడికి ఆ భగవంతుడి ప్రాప్తి తప్పకుండా లభిస్తుంది. ఎందుకు? వేదాలు, యజ్ఞాలు, తపస్సులు మరియు దానాలు ఇచ్చే పుణ్యఫలం కంటే కూడా ఎక్కువ పుణ్యాన్ని ఇస్తుంది. ఆ తర్వాత అత్యేతి తత్సర్వమిదం విదిత్వ. వీటన్నిటికంటే కూడా ఎక్కువ పుణ్యం ఇచ్చి మరి యోగి పరం స్థానం ఉపైతి చాద్యం. ఈ ఈ యజ్ఞాలు, దానాలు, తపస్సులు ఇవన్నీ చేయడం కంటే కూడా ఇంకా ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వల్ల కలిగే పుణ్యఫలాలన్నిటికంటే ఎక్కువ పుణ్యంతో వీటన్నిటిని పొందగలడు. చివరికి భగవంతుడి నిత్యధామమైన పరంధామాన్ని చేరుకుంటాడు. ఇవన్నీ చేసిన దానికంటే కూడా ఈ భక్తి మార్గంలో ఉన్నవాడు ఇంకా ఎక్కువ పుణ్యాన్ని సంపాదించి చివరికి భగవంతుడినే చేరుకుంటాడు అని చెప్పి ఆ భక్తి మార్గం యొక్క పర్యవసానం ఏమిటన్నది చెప్తున్నారు. హరే కృష్ణ హరే కృష్ణ. అందుకనే ఇక్కడ కూడా యోగయుక్తో భవ అర్జున. అందుకని నువ్వు అన్ని కాలాల్లోనూ ఈ భక్తి మార్గంలో ఉండు అర్జున అని చెప్తున్నావు. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. మరి ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నాము అంటే సదా భగవన్నామం హరే కృష్ణ మహామంత్రాన్ని జపించడం ద్వారా మనం మరణ సమయంలో శ్రీకృష్ణ భగవానుణ్ణి సులభంగా స్మరించగలుగుతాము. అంటే చివరి నిమిషంలో ఆయన స్మరిస్తే నన్ను ఎవరైతే నన్ను ఏది తలుచుకుంటే దాన్నే పొందుతారు, నన్ను తలుచుకుంటే నన్నే పొందుతారని చెప్పారు. కాబట్టి ఎప్పుడు మనం ఈ ప్రాక్టీస్లో ఉన్నట్లయితే మనం లాస్ట్లో కూడా ఆ ప్రాక్టీస్లోనే ఉంటాం. ఎప్పుడు మరి నామం పలుకుతూ మరి పనులు చేసుకోవాలి కానీ డౌట్ వస్తే మనస్సులో ఆయన ఆ రకంగా ప్రతిష్ఠించుకోగలుగుతాం. రోజు మనం కొంత సమయాన్ని భగవన్నామ జపంలో వినియోగించినట్లయితే క్రమేణా మనస్సులో మనం భగవంతుణ్ణి ఈ నిత్యము మనస్సును బుద్ధిని ఆయన మీద పెట్టగలుగుతాము. సో అందుకని ఈ భగవన్నామ జపంతో మనం ఈ చివర్లో కూడా భగవంతుణ్ణి స్మరించగలిగే ప్రాక్టీస్లో మనం ఉండగలుగుతాము. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఈ వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఈ 8th చాప్టర్ ఈరోజు పరబ్రహ్మ భగవత్